พี่น้อง ช่วงปิดฤดูกาลหมอลำคณะนั้นคณะนี้ เห็นมาลัยผู้แต่ละคนนี่หลายหลาย บางคนล้านแตก พี่น้องเอ๋ย ส่วนใหญ่ล้านแตกน่ะเป็นพระเอกเด้ พระเอกนี่ โอ้ย แม่ยกเพิ่นหลาย เปย์เป็นตาหน่าย ใบแดง ใบม่วง ใบเทา โอ้ย พวงบักใหญ่ พี่น้องเอ๋ย โอ้ ล้านแตกหลายคน พระเอกหมอลำ แต่บัดนี้ข้อยสิมานำเสนอฝ่ายหญิง หมอลำฝ่ายหญิง นางเอกก็ล้านแตกเหมือนกันนะ ไม่ได้น้อยหน้าน้อยตานะ มีคนไปโพสต์ตอนถ่ายคลิปตอนคนเอาพวงมาลัยไปคล้องให้นางเอกแต้ว สุจิตตา แห่งปฐมบันเทิงศิลป์ นางเอกผู้มากด้วยความสามารถ พี่น้อง เขาไปมาลัยไปคล้องให้ใช่ไหม พวงน้อย พวงใหญ่ พวง โอ้ย เท่าฝาเฮียนเนี่ย รูปหัวใจ รูปวงกลม รูปอะไรทำไมหลายรูป แล้วเขาก็เขียนว่า ป๊าด นางเอกมาลัยเงินล้าน นางเอกมาลัยเงินล้าน พะนะว่านั่นน่ะ บัดนี้แต้ว สุจิตตาก็เอามาแชร์ พี่น้องเอ๋ย บัดนี้ แล้วก็เอามาถ่ายรูปพวงมาลัยให้เบิ่งเนาะ ป๊าด ซุมเจ้าเบิ่งแหม มีแต่พวงบักใหญ่ พวงบักใหญ่ ใบแดง ใบม่วง อีพ่ออีแม่ข้อยเอ๋ย นอกจากนั้นใบเทา ป๊าด ใบเทามาใหญ่คักใหญ่แน่คักแท้ อุ้ย มันจักแสนแล้วเนี่ยนะ ล้านแตกอีหลีเด้ เพราะว่าเขาเจ้าเขียนว่านางเอกมาลัยล้าน เงินล้าน พะนะว่านั่นน่ะ แสดงมาล้านแตกอีหลี พี่น้องเอ๋ย โอ้ย ให้เจ้าปังๆ ให้เจ้าดังๆ เด้อ อีหล่าคำแพง แตงเนาเอ๋ย บ่แม่นแต่มื้อปิดฤดูกาล มื้อธรรมดาลาวก็ได้เรื่อย พี่น้องเอ๋ย ช่วงนี้ปังเป็นตาหน่าย ปีนี้ออกรถเด้ ออกรถคันบักใหญ่คันหนึ่ง หน่อยบ่ทันโดนก็สร้างบ้านบัดเนี่ย ยกเสาเอกเสาโทเรียบร้อย ป๊าด ลาวว่าสิให้เสร็จในเร็ววันนี้ดี โอ้ย ให้เจ้าสมมาตรแม่งดังปรารถนาเด้อ อีหล่าเอ๋ย ปรารถนาอันสร้างเฮือนสร้างซานก็ให้แล้วให้ทั่ว ปรารถนาเงินก็ให้ไหลมากอง ปรารถนาทองก็ให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึงอึ้งตึง เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือนเด้อ ไปแสดงทางใด เอฟซีแตกจนจนจนล้นอั่งสนามพุ้นล่ะ อีหล่าเอ๋ย นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมขนเงินขนคำ ปังแล้วก็ให้ปังอีก ให้ปังๆ ให้ดังไปหน้ากับแต้ว สุจิตตา นางเอกผู้มากด้วยความสามารถแห่งปฐมบันเทิงศิลป์ พี่น้องเอ๋ย โอ้ย เขารักตัวนะ ลาวได้มาลัยหลาย ข้อยเลยฮักลาว ยินดีนำ อีหล่า ยินดีนำ ช่วงนี้ปิดฤดูกาล ลาวก็ว่า โอ้ย เป็นบ่ซิน พะนะ ไปอยู่เฮือนอยู่ซานก็เป็นบ่ซิน นับเงินเล่นน่ะ อีหล่า เขาบ่มีหยังเฮ็ดล่ะ นับเงินเล่นนั่นน่ะ ไปเบิ่งบ้าน กำลังสร้างบ้านอยู่นั่นน่ะ ให้มันแล้วมันทั่ว เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ